I am PSN Murthy. I welcome you to Prabuddha Bharat International program of reading the Constitution of India. నా పేరు ఏ సుబ్రహ్మణ్యం. భారత రాజ్యాంగము, ప్రబుద్ధ భారత నిర్మాణం, ప్రబుద్ధ భారత్ ఇంటర్నేషనల్ ఆధ్వర్యంలో రాజ్యాంగ పఠనం కార్యక్రమానికి మీ అందరికీ ఆహ్వానం. ఎపిసోడ్ 6. ఇన్ దిస్ పార్ట్ వి విల్ కవర్ Part 4 of the Constitution. Part 4 of the Constitution deals with directive principles of state policy. This part contains articles from Article 36 to Article 51. Article 36, definition. In this part, unless the context otherwise requires, the state has the same meaning as in Part 3. రాజ్యాంగం నాలుగవ భాగం, రాజ్య విధానపు ఆదేశిక సూత్రాలు, ది డైరెక్టివ్ ప్రిన్సిపల్స్ ఆఫ్ స్టేట్ పాలసీ. అధికరణం 36, నిర్వచనం. ఈ భాగంలో సందర్భాన్ని బట్టి వేరే అర్థం వస్తే మినహా రాజ్యం అను పదము మూడో భాగంలోని అర్థంనే కలిగి ఉంటుంది. ఆర్టికల్ 37, అప్లికేషన్ ఆఫ్ ది ప్రిన్సిపల్స్ కంటెయిన్డ్ ఇన్ దిస్ పార్ట్. The provisions contained in this part shall not be enforceable by any court, but the principles therein laid down are nevertheless fundamental in the governance of the country, and it shall be the duty of the state to apply these principles in making laws. Adhikaranam 37. Ee bhagamlo gala sutramulanu vartimpajeyuta. Ee bhagamloni nibandhanalu ఏ కోర్టు ద్వారాను అమలు చేయబడవు. కానీ ఈ భాగంలోని సూత్రములు దేశ పరిపాలనకు మూలాధారములు అయినవి. చట్టాలు చేయటంలో ఈ సూత్రాలను అనువర్తింపజేయుట ప్రభుత్వాల యొక్క కర్తవ్యము. ఆర్టికల్ 38, స్టేట్ టు సెక్యూర్ ఎ సోషల్ ఆర్డర్ ఫర్ ద ప్రమోషన్ ఆఫ్ వెల్ఫేర్ ఆఫ్ ద పీపుల్. క్లాజ్ 1, ద స్టేట్ షల్ స్ట్రైవ్ టు ప్రమోట్ ద వెల్ఫేర్ ఆఫ్ ద people by securing and protecting as effectively as it may a social order in which justice, social, economic and political shall inform all the institutions of the national life. Clause 2, the state shall in particular strive to minimize the inequalities in income and endeavor to eliminate inequalities in status, facilities and opportunities, not only among individuals but also amongst groups of people residing in different areas or engaged in different vocations. Adhikaranam 38, prajala sheyasunu pempondinchu samajika vyavasthanu sthapinchuta prabhutva badhyata. Clause 1, prabhutvam jatiya jeevanapu anni vyavasthallonu sangika aarthika rajakeeya nyayamunu atyanta samardhavantamuga prosahinchu samajika vyavasthanu sthapinchi దానిని రక్షించుట, తద్వారా దేశ ప్రజల శ్రేయస్సును పెంపొందించడానికి శ్రమించాలి. క్లాజ్ 2, ఆర్థిక రాబడిలో అసమానతలను తగ్గించడానికి వేరువేరు ప్రాంతాల్లో నివసిస్తున్న లేక విభిన్న వృత్తులు చేస్తున్న వ్యక్తుల మధ్య మాత్రమే కాకుండా వేరువేరు ప్రజా సమూహాల హోదాల్లో, సదుపాయాల్లో మరియు అవకాశాల్లో అసమానతలు తొలగించడానికి ప్రభుత్వాలు ప్రత్యేకించి ప్రయత్నం చేయాలి. Article 39, certain principles of policy to be followed by the state. The state shall in particular direct its policies towards securing A, that the citizens, men and women equally, have the right to an adequate means of livelihood. B, that the ownership and control of the material resources of the community are so distributed as best to subserve the common good. C, that the operation of the economic system does not result in the concentration of wealth and means of production to the common detriment. D, that there is equal pay for equal work for both men and women. E, that the health and strength of workers, men and women, and the tender age of children are not abused, and that citizens are not forced by economic necessity to enter avocations unsuited to their age or strength. F,
that children are given opportunities and facilities to develop in a healthy manner and in conditions of freedom and dignity, and that childhood and youth are protected against exploitation and against moral and material abandonment. Adhikaranam 39 ప్రభుత్వం అనుసరించవలసిన కొన్ని విధాన సూత్రాలు ఈ క్రింది వాటిని సాధించుటకై రాజ్యం తన విధానాలను ప్రత్యేకించి రూపొందించుకోవాలి ఏ దేశ పౌరులు స్త్రీ పురుష భేదం లేకుండా సాలినంత జీవనోపాధి మార్గాల హక్కును కలిగి ఉండుట బి దేశ సంపదపై యాజమాన్యం నియంత్రణ ప్రజలందరి సమష్టి మేలు అత్యుత్తమంగా సమకూరే విధంగా పంపకం జరగాలి సి ఆర్థిక సంపద కేంద్రీకృతం కాకుండా మరియు ఉత్పత్తి సాధనములు సాధారణ ప్రజా ప్రయోజనాలకు హాని కలిగించే విధంగా కాకుండా ఆర్థిక వ్యవస్థ పరితీరును నిర్వహించుట డి మహిళలు పురుషులు ఇద్దరికీ సమాన పనికి సమాన వేతనము లభించునట్లు చూచుట ఈ మహిళ పురుష కార్మికుల ఆరోగ్యం శరీర దారుఢ్యం మరియు బాలల పసిప్రాయాలు దురుపయోగం కాకుండా చూచుట మరియు దేశ పౌరులు ఆర్థిక అవసరాల వల్ల వారి వయసుకు లేదా బలమునకు తగని వృత్తులను చేపట్టునట్లు బలవంతం చేయకుండుట ఎఫ్ బాలలకు ఆరోగ్యంగాను స్వేచ్ఛాయుతమైన గౌరవప్రదమైన వాతావరణంలో పెరిగే అవకాశాలను వసతులను కల్పించుట మరియు బాల్యమును యుక్త వయస్సును దోపిడీ నుండి నైతిక భౌతిక విలువల ఎడబాటు నుండి పరిరక్షించుట 39A Equal justice and free legal aid. The state shall secure that the operation of the legal system promotes justice on a basis of equal opportunity and shall in particular provide free legal aid by suitable legislation or schemes or in any other way to ensure that opportunities for securing justice are not denied to any citizen by reason of ఎకానమిక్ ఆర్ అదర్ డిజబిలిటీస్ అధికరణం 39 ఏ సమాన న్యాయము ఉచిత న్యాయ సహాయము ప్రభుత్వము సమాన అవకాశాల ప్రాతిపదికపై న్యాయం చేకూర్చు రీతిలో న్యాయ వ్యవస్థ పనిచేయనట్లు చూడవలను ముఖ్యంగా ఎవరైన పౌరునికి అతని ఆర్థిక ఇతర దుస్సామర్థ్యాల కారణంగా న్యాయం నిరాకరించబడిన అవకాశాలు కలుగునట్లు చూడవలను ఇందుకై తగిన శాసన నిర్మాణం లేదా ఇతర పథకముల ద్వారా లేక ఏదైనా ఇతర విధంగా గాని ఉచిత న్యాయ సహాయము లభింపచేయవలను ఆర్టికల్ 40 ఆర్గనైజేషన్ ఆఫ్ విలేజ్ పంచాయత్స్ ద స్టేట్ షల్ టేక్ స్టెప్స్ టు ఆర్గనైజ్ విలేజ్ పంచాయత్స్ అండ్ ఎండో దెమ్ విత్ సచ్ పవర్స్ అండ్ అథారిటీ యాజ్ మే బి నెససరీ టు ఎనేబుల్ దెమ్ టు ఫంక్షన్ యాజ్ యూనిట్స్ ఆఫ్ సెల్ఫ్ గవర్నమెంట్ అధికరణం 40 గ్రామ పంచాయతీల ఏర్పాటు గ్రామ పంచాయతీలను వ్యవస్థీకరించి అవి స్వపరిపాలన సంస్థలుగా పనిచేయటకు అవసరమైన అధికారాలను ఇవ్వడానికి చర్యలు తీసుకోవాలి ఆర్టికల్ 41 రైట్ టు వర్క్ టు ఎడ్యుకేషన్ అండ్ టు పబ్లిక్ అసిస్టెన్స్ ఇన్ సర్టెన్ కేసెస్ ద స్టేట్ షల్ విత్ ఇన్ ద లిమిట్స్ ఆఫ్ ఇట్స్ ఎకానమిక్ కెపాసిటీ అండ్ డెవలప్మెంట్ మేక్ ఎఫెక్టివ్ ప్రొవిజన్ ఫర్ సెక్యూరింగ్ ద రైట్ టు వర్క్ to education and to public assistance in cases of unemployment, old age, sickness and disablement and in other cases of undeserved want. అధికరణం 41 కొన్ని సందర్భాల్లో పని హక్కు విద్యా హక్కు ప్రభుత్వ సహకారానికి హక్కు ప్రభుత్వం తన ఆర్థిక స్థోమత మరియు అభివృద్ధి పరిమితులకు లోబడి పనిచేయు హక్కు విద్య నేర్చుకునే హక్కు నిరుద్యోగం ముసలితనం అనారోగ్యం అంగవైకల్యం ఇతర విధములైన అవాంఛనీయ దారిద్ర్యం కలిగిన సందర్భాల్లో ప్రభుత్వ సహాయం పొందు హక్కు చేకూర్చుటకై సమర్థవంతమైన నిబంధనలను చేయవలను ఆర్టికల్ 42 ప్రొవిజన్ ఫర్ జస్ట్ అండ్ హ్యూమేన్ కండిషన్స్ ఆఫ్ వర్క్ అండ్ మెటర్నిటీ రిలీఫ్ ద స్టేట్ షల్ మేక్ ప్రొవిజన్ ఫర్ సెక్యూరింగ్ జస్ట్ అండ్ హ్యూమేన్ కండిషన్స్ ఆఫ్ వర్క్ అండ్ ఫర్ మెటర్నిటీ రిలీఫ్ అధికరణం 42 పని విషయంలో న్యాయము మరియు మానవీయ పరిస్థితులను కల్పించుట మరియు ప్రసూతి సహాయ సౌకర్యాలు ప్రభుత్వం పని విషయంలో న్యాయమైన మరియు మానవ శ్రమకు అనుకూలమైన పరిస్థితులు
గర్భిణీ స్త్రీలకు ప్రసూతి సహాయం సమకూర్చుటకు తగు నిబంధనలు చేయవలెను. ఆర్టికల్ 43 లివింగ్ వేజ్ ఎట్సెట్రా ఫర్ వర్కర్స్ ద స్టేట్ షల్ ఎండీవర్ టు సెక్యూర్ బై సూటబుల్ లెజిస్లేషన్ ఆర్ ఎకనామిక్ ఆర్గనైజేషన్ ఆర్ ఇన్ ఎనీ అదర్ వే టు ఆల్ వర్కర్స్ అగ్రికల్చరల్ ఇండస్ట్రియల్ ఆర్ అదర్వైజ్ వర్క్ ఏ లివింగ్ వేజ్ కండిషన్స్ ఆఫ్ వర్క్ ensuring a decent standard of life and full enjoyment of leisure and social and cultural opportunities and in particular the state shall endeavor to promote cottage industries on an individual or cooperative basis in rural areas adhikaranam 43 karmikulaku jeevita avasaralanu teerchu vetanam tagu shasanamulu cheyata dwara leka tagu aarthika vyavastha dwara leda ఇతర మార్గాల ద్వారా గౌరవప్రదమైన జీవన ప్రమాణాలను ఉల్లాసప్రదాయక ప్రశాంతతను మరియు సాంస్కృతిక సామాజిక అవకాశాలను సమకూర్చగల ఉపాధిని జీవిత అవసరాలను తీర్చే వేతనాన్ని వ్యాపార పారిశ్రామిక లేదా ఇతర కార్మికులందరికీ సమకూరే విధంగా ప్రభుత్వం ప్రయత్నించాలి ముఖ్యంగా గ్రామీణ ప్రాంతాల్లో వ్యక్తి ప్రాతిపదికపై లేక సహకార సంఘ ప్రాతిపదికపై కుటీర పరిశ్రమలను అభివృద్ధి పరచడానికి ప్రభుత్వం ప్రయత్నించవలెను. ఆర్టికల్ 43A పార్టిసిపేషన్ ఆఫ్ వర్కర్స్ ఇన్ మేనేజ్మెంట్ ఆఫ్ ఇండస్ట్రీస్ ద స్టేట్ షల్ టేక్ స్టెప్స్ బై సూటబుల్ లెజిస్లేషన్ ఆర్ ఇన్ ఎనీ అదర్ వే టు సెక్యూర్ ద పార్టిసిపేషన్ ఆఫ్ వర్కర్స్ ఇన్ ద మేనేజ్మెంట్ ఆఫ్ అండర్టేకింగ్స్ ఎస్టాబ్లిష్మెంట్స్ ఆర్ అదర్ ఆర్గనైజేషన్స్ ఎంగేజ్డ్ ఇన్ ఎనీ ఇండస్ట్రీ అధికరణం 43A పరిశ్రమల నిర్వహణలో కార్మికులు పాల్గొనుట ప్రభుత్వం తగిన శాసనములు రూపొందించడం ద్వారా లేదా ఏ ఇతర విధంగానైనా ఏదేని పరిశ్రమలో నిమగ్నమైన అండర్టేకింగులు ఎస్టాబ్లిష్మెంట్లు లేదా ఇతర సంస్థల నిర్వహణలో కార్మికులు పాల్గొన్నట్లు చర్యలు తీసుకోవాలను. ఆర్టికల్ 43B Promotion of cooperative societies. The state shall endeavor to promote voluntary formation, autonomous functioning, democratic control and professional management of cooperative societies. అధికరణం 43B సహకార సంఘములను ప్రోత్సహించుట ప్రభుత్వము సహకార సంఘాలను స్వచ్ఛందంగా ఏర్పాటు చేయుటకు స్వయం ప్రతిపత్తి కలిగినవిగా పనిచేయించుటకు వాటిపై ప్రజాస్వామ్య పద్ధతుల్లో నియంత్రణ వృత్తి నిపుణుల ద్వారా నిర్వహణను పెంపొందించుటకు ప్రయత్నం చేయవలెను. ఆర్టికల్ 44 యూనిఫామ్ సివిల్ కోడ్ ఫర్ ద సిటిజన్స్ ద స్టేట్ షల్ ఎండీవర్ టు సెక్యూర్ ఫర్ ద సిటిజన్స్ ఎ యూనిఫామ్ సివిల్ కోడ్ థ్రూఅవుట్ ద టెరిటరీ ఆఫ్ ఇండియా. అధికరణం 44 పౌరులందరికీ ఉమ్మడి పౌర స్మృతి భారతదేశమంతా పౌరులందరికీ ఒకే పౌర స్మృతి తీసుకురావడానికి ప్రభుత్వం ప్రయత్నించాలి. ఆర్టికల్ 45 ప్రొవిజన్ ఫర్ ఎర్లీ చైల్డ్హుడ్ కేర్ అండ్ ఎడ్యుకేషన్ టు చిల్డ్రన్ బిలో ద ఏజ్ ఆఫ్ 6 ఇయర్స్ ద స్టేట్ షల్ ఎండీవర్ టు ప్రొవైడ్ ఎర్లీ చైల్డ్హుడ్ కేర్ అండ్ ఎడ్యుకేషన్ ఫర్ ఆల్ చిల్డ్రన్ అంటిల్ దే కంప్లీట్ ద ఏజ్ ఆఫ్ 6 ఇయర్స్ అధికరణం 45 ఆరు సంవత్సరముల కంటే తక్కువ వయసున్న బాల్యావస్థలోని శిశు సంరక్షణ విద్యాబోధన సమకూర్చుటకు నిబంధన ప్రభుత్వం బాలలందరికీ వారికి ఆరు సంవత్సరముల వయస్సు పూర్తగునంత వరకు సంరక్షణను కల్పించుటకు విద్యాబోధన సమకూర్చుటకు కృషి చేయాలి. ఆర్టికల్ 46 ప్రమోషన్ ఆఫ్ ఎడ్యుకేషనల్ అండ్ ఎకనామిక్ ఇంటరెస్ట్ ఆఫ్ ద షెడ్యూల్ కాస్ట్ షెడ్యూల్ ట్రైబ్స్ and other weaker sections. The state shall promote with special care the educational and economic interests of the weaker sections of the people and in particular of the scheduled castes and scheduled tribes and shall protect them from social injustice and all forms of exploitation. అధికరణం 46 షెడ్యూల్డ్ కులాలు షెడ్యూల్డ్ తెగలు మరియు ఇతర బలహీన వర్గాల విద్యా ఆర్థిక ప్రయోజనాలను పెంపొందించుట ప్రభుత్వం బలహీన వర్గాలు ముఖ్యంగా షెడ్యూల్డ్ కులాలు షెడ్యూల్డ్ తెగల విద్యా విషయకమైన ప్రయోజనాలను ఆర్థిక ప్రయోజనాలను
విశేష శ్రద్ధతో పెంపొందించవలను మరియు ప్రత్యేకించి వారిపై జరుగు సామాజిక అన్యాయం నుండి మరి ఇతర అన్ని రకాల దోపిడీల నుండి వారిని రక్షించవలను ఆర్టికల్ 47 డ్యూటీ ఆఫ్ ద స్టేట్ టు రైజ్ ద లెవెల్ ఆఫ్ న్యూట్రిషన్ అండ్ ద స్టాండర్డ్ ఆఫ్ లివింగ్ అండ్ టు ఇంప్రూవ్ పబ్లిక్ హెల్త్ ద స్టేట్ షల్ రిగార్డ్ ద రైజింగ్ ఆఫ్ లెవెల్ ఆఫ్ న్యూట్రిషన్ అండ్ ద స్టాండర్డ్ ఆఫ్ లివింగ్ ఆఫ్ ఇట్స్ పీపుల్ అండ్ ద ఇంప్రూవ్మెంట్ ఆఫ్ పబ్లిక్ హెల్త్ యాజ్ అమాంగ్ ఇట్స్ ప్రైమరీ డ్యూటీస్ అండ్ ఇన్ పర్టిక్యులర్ ద స్టేట్ షల్ ఎండీవర్ టు బ్రింగ్ అబౌట్ ప్రొహిబిషన్ ఆఫ్ కన్జంప్షన్ ఎక్సెప్ట్ ఫర్ మెడిసినల్ పర్పసెస్ ఆఫ్ ఇంటాక్సికేటింగ్ డ్రింక్స్ అండ్ ఆఫ్ డ్రగ్స్ విచ్ ఆర్ ఇంజూరియస్ టు హెల్త్ అధికరణం 47 పౌష్టికాహార వ్యవస్థ మరియు జీవన ప్రమాణాల స్థాయిలను పెంచడం మరియు ప్రజారోగ్యంను మెరుగుపరచడం ప్రభుత్వ కర్తవ్యం ప్రభుత్వం ప్రజల పౌష్టికాహార వ్యవస్థ యొక్క స్థాయిని జీవన ప్రమాణ స్థాయిని పెంపొందించుట ప్రజారోగ్యంను మెరుగుపరచుట తన ప్రాథమిక కర్తవ్యంగా పరిగణించవలెను ముఖ్యంగా ప్రభుత్వం ఆరోగ్యమునకు భంగం కలిగించే మత్తు పానీయాలు ఇతర మాదక ద్రవ్యములను వైద్య ప్రయోజనాలకు మినహాయించి వేరే విధంగా ప్రజలు సేవించకుండా చూడవలెను ఆర్టికల్ 48 ఆర్గనైజేషన్ ఆఫ్ అగ్రికల్చర్ అండ్ యానిమల్ హస్బెండరీ ద స్టేట్ షల్ ఎండీవర్ టు ఆర్గనైజ్ అగ్రికల్చర్ అండ్ యానిమల్ హస్బెండరీ on modern and scientific lines and shall in particular take steps for preserving and improving the breeds and prohibiting the slaughter of cows and other milk and draught cattle adhikaranam 48 vyavsayamu mariyu pasu samvardhanala vyavasthikarana prabhutvam aadhunika shastriya paddhatulanu anusarinchi vyavsayamu పశు సంవర్ధనను వ్యవస్థీకరించుటకు కృషి చేయవలను ముఖ్యంగా ఆవులు దూడల ఇతర పాడి పశువుల భారవాహక పశువుల జాతులను కాపాడేందుకు వాటిని అభివృద్ధిపరచుటకు వాటి వధను నిషేధించుటకు ప్రయత్నించవలను ఆర్టికల్ 48A ప్రొటెక్షన్ అండ్ ఇంప్రూవ్మెంట్ ఆఫ్ ఎన్వైరన్మెంట్ అండ్ సేఫ్ గార్డింగ్ ద ఫారెస్ట్ అండ్ వైల్డ్ లైఫ్ ద స్టేట్ షల్ ఎండీవర్ టు ప్రొటెక్ట్ అండ్ ఇంప్రూవ్ ద ఎన్వైరన్మెంట్ and to safeguard the forests and wildlife of the country adhikaranam 48A paryavarana samrakshana mariyu abhivruddhi adavulu mariyu vanya pranula samrakshana prabhutvam deshamloni paryavaranaanni rakshinchi abhivruddhi parchadaniki adavulu mariyu vanya pranulanu parirakshinchadaniki prayatninchavalanu article 49 protection of monuments and places and objects of national importance it shall be the obligation of the state to protect every monument or place or object of artistic or historic interest declared by or under any law made by parliament to be of national importance from spoliation disfiguration destruction removal disposal or export as the case may be adhikaranam 49 jatiya pramukhyata gala smaraka kattadalu sthalamulu vastulanu rakshinchuta parliament cheyi prakatan dwara ledha chattam krinda jatiya pramukhyata galavani prakatinchabadina kalaatmaka ledha charitraka prayojanam gala prati smaraka kattadanni ledha sthalamunu ledha vastulu yokka avasaranni batti sidilamagutu nundi kala marpu nundi kollagottutu nundi తొలగించుట విక్రయించుట లేదా ఎగుమతి చేయుట నుండి రక్షించుట ప్రభుత్వం యొక్క బాధ్యత ఆర్టికల్ 50 సెపరేషన్ ఆఫ్ జుడిషియరీ ఫ్రమ్ ఎగ్జిక్యూటివ్ ద స్టేట్ షల్ టేక్ స్టెప్స్ టు సెపరేట్ ద జుడిషియరీ ఫ్రమ్ ద ఎగ్జిక్యూటివ్ ఇన్ ద పబ్లిక్ సర్వీసెస్ ఆఫ్ ద స్టేట్ అధికరణం 50 న్యాయ వ్యవస్థను కార్యనిర్వాహక వ్యవస్థ నుండి వేరు చేయుట ప్రభుత్వం ప్రభుత్వ సార్వజనిక సేవలను అందించు న్యాయ వ్యవస్థను మరియు కార్యనిర్వాహక వ్యవస్థను వేరు చేయుటకు చర్యలు తీసుకొనవలెను ఆర్టికల్ 51 ప్రమోషన్ ఆఫ్ ఇంటర్నేషనల్ పీస్ అండ్ సెక్యూరిటీ ద స్టేట్ షల్ ఎండీవర్ టు ఏ ప్రమోట్ ఇంటర్నేషనల్ పీస్ అండ్ సెక్యూరిటీ బి మెయింటైన్ జస్ట్ అండ్
honorable relations between nations. C. Foster respect for international law and treaty obligations in the dealings of organized peoples with one another. And D. Encourage settlement of international disputes by arbitration. అధికరణం 51 అంతర్జాతీయ శాంతిని మరియు భద్రతలను పెంపొందించుట. ప్రభుత్వం నిరంతరము ఏ అంతర్జాతీయ శాంతి భద్రతలను పెంపొందించుటకు, బి వివిధ దేశముల మధ్య న్యాయమైన గౌరవప్రదమైన సంబంధాలను నెలకొల్పుటకు, సి వ్యవస్థీకృత ప్రజా సమూహముల పరస్పర వ్యవహారములందు అంతర్జాతీయ శాసనముల పట్ల మరియు సంధి బాధ్యతల పట్ల గౌరవమును పెంపొందించుటకు, డి అంతర్జాతీయ వివాదములు మధ్యవర్తిత్వం ద్వారా పరిష్కరించబడినట్లు ప్రోత్సహించుటకు ప్రయత్నించవలను. పార్ట్ 4A ఆఫ్ ది కాన్స్టిట్యూషన్ డీల్స్ విత్ ఫండమెంటల్ డ్యూటీస్. ఆర్టికల్ 51A ఫండమెంటల్ డ్యూటీస్. ఇట్ షల్ బి ద డ్యూటీ ఆఫ్ ఎవ్రీ సిటిజన్ ఆఫ్ ఇండియా ఏ టు అబైడ్ బై ద కాన్స్టిట్యూషన్ అండ్ రెస్పెక్ట్ ఇట్స్ ఐడియల్స్ అండ్ ఇన్స్టిట్యూషన్స్ the national flag and the national anthem. B. To cherish and follow the noble ideals which inspired our national struggle for freedom. C. To uphold and protect the sovereignty, unity and integrity of India. D. To defend the country and render national service when called upon to do so. E. To promote harmony and the spirit of common brotherhood among all the people of India, transcending religious, linguistic and regional or sectional diversities, to renounce practices derogatory to the dignity of women. F. To value and preserve the rich heritage of our composite culture. G. To protect and improve the natural environment including forests, lakes, rivers and wildlife and to have compassion for living creatures. H. To develop the scientific temper, humanism and the spirit of inquiry and reform. I. To safeguard public property and to abjure violence. J. To strive towards excellence in all spheres of individual and collective activity so that the nation constantly rises to higher levels of endeavor and achievement. K. Who is a parent or guardian to provide opportunities for education to his child or, as the case may be, ward between the age of 6 and 14 years. With this, episode 6 completes. 4A Bhagam ప్రాథమిక కర్తవ్యాలు. భాగం 4A రాజ్యాంగం 42వ సవరణ చట్టం 1976 ద్వారా ప్రవేశపెట్టబడింది. అధికరణం 51A ప్రాథమిక కర్తవ్యాలు. ప్రతి పౌరునికి ఏ రాజ్యాంగమునకు బద్ధుడై ఉండుట, దాని ఆదర్శాలను, సంస్థలను, జాతీయ పతాకమును, జాతీయ గీతమును గౌరవించుట ప్రతి పౌరుని కర్తవ్యము. బి జాతీయ స్వాతంత్ర పోరాటమునకు స్ఫూర్తినిచ్చిన ఉన్నతాదర్శములను మనస్సు యందు ఉంచుకొని వాటిని అనుసరించుట ప్రతి పౌరుని కర్తవ్యం. సి భారత సార్వభౌమత్వం, ఐక్యత, అఖండతను సమర్థించుట మరియు సంరక్షించుట ప్రతి పౌరుని కర్తవ్యం. డి దేశమును రక్షించుట మరియు కోరినప్పుడు జాతికి సేవ చేయుట ప్రతి పౌరుని కర్తవ్యం. ఈ భారత ప్రజల మధ్య మత, భాష, ప్రాంతీయ, వర్గ వైవిధ్యములను అధిగమించి సామరస్యమును, సోదర భావమును పెంపొందించుట, స్త్రీల గౌరవం తగ్గించు ఆచారములను విడనాడుట ప్రతి పౌరుని కర్తవ్యం. ఎఫ్ మన ఉమ్మడి సంస్కృతిని, సుసంపన్న సాంప్రదాయాలను గౌరవించి రక్షించుట ప్రతి పౌరుని కర్తవ్యం. జి అడవులు, సరస్సులు, నదులు, అడవి జంతువులతో సహా ప్రకృతి పరిసరాలను కాపాడి అభివృద్ధి చేయుట మరియు సమస్త జీవుల ఎడట కరుణ ఆర్ద్రత కలిగి ఉండుట ప్రతి పౌరుని కర్తవ్యం. హెచ్ శాస్త్రీయ దృక్పథాన్ని, మానవతావాదాన్ని,
జిజ్ఞాసను సంస్కరణ తత్వాన్ని పెంపొందించుకొనుట పౌరుని కర్తవ్యం. ఐ ప్రజల ఆస్తిని సంరక్షించుట హింసను విడనాడుట ప్రతి పౌరుని కర్తవ్యం. జే ప్రయత్నాలు సాధనల ఉన్నత స్థాయిలను నిరంతరం అందుకున్నట్లుగా వైయక్తిక సమిష్టి కార్యరంగాలన్నిటిలో శ్రేష్టత కోసం కృషి చేయుట ప్రతి పౌరుని ప్రాథమిక కర్తవ్యమై ఉండవలను. కే 6 నుండి 14 సంవత్సరముల వయసు కలిగిన బాలునికి లేదా బాలికకు తల్లి తండ్రి లేదా సంరక్షకునిగా ఉన్న వ్యక్తి తన బిడ్డ లేదా సందర్భానుసారం తన సంరక్షితునికి విద్యార్జనకు అవకాశములు కల్పించుట ప్రతి పౌరుని ప్రాథమిక కర్తవ్యం. రాజ్యాంగ పఠనం 6వ ఎపిసోడ్ సమాప్తం.